약간의 행운으로 나는 일찍 재능을 발견했다. 게다가 진심으로 나를 믿어주는 가족도 있었다. 사람들의 박수는 나에게 중요한 동기가 됐다. 시야가 좁은 나에게 우월감은 곧 자만으로 이어졌다. 사람들의 노력은 안중에도 없었고 내 실력은 이미 증명된 줄 알았다. 내가 틀린 게 명백할 때도 남들이 날 틀리게 만들었다고 생각했을 정도니 말 다했다. 어느 날 나는 큰 프로젝트를 맡게 됐다. 늘 그래왔듯 나는 나를 믿었다. 여태 걸어온 길이 마냥 잘못된 건 아니었는지 시작은 수월했다. 여유롭기까지 했다. 주변 친구들을 보며 속으로 비웃기도 했다. 내 실력을 증명하려 했던 프로젝트가 끝나고 나는 아무것도 아닌 나를 증명했다. 그렇다고 지금 내가 자만심 을 버렸냐 묻는다면 잘 모르겠다. 여전히 자만하고 있는 것 같다. 하지만 분명히 말할 수 있는 건 그 자만심이 나를 계속 움직이게 하고 있다. 여름에 오는 것 같다. 여름에 오는 것 같다. 감사합니다.